덴마크의 왕에 대한 재미난 얘기가 하나 있는데요. 크누트라는 왕이에요. 크누트 대왕은 11세기 당시에 세상에서 가장 강력한 사람 중에 한 분이었습니다. 전해지는 유명한 일화로 이분이 밀물이 일대 바닷가에 의자를 갖다 놓고는 바다를 향해서 너는 내 명령에 복종해야 한다. 내가 명하노니 나의 땅으로 올라와서 내 주인의 발이나 옷을 적시지 말라. 이렇게 호령을 했다고 합니다. 그러나 바닷물은 계속해서 밀려오죠. 그리고 왕의 발을 적셨습니다. 이 얘기는 흔히 그 크누트 대왕의 교만에 초점을 맞춘 듯 하지만은요, 사실은 교만이 아니고 그분의 겸손에 관한 이야기입니다. 크누트 대왕은 이렇게 말합니다. 왕의 능력은 아무것도 아니라는 것을 온 세상에 알려라. 하나님만이 하늘과 땅과 바다를 복종시킬 수 있다. 이렇게 말씀하신 겁니다. 왕이 아무리 소리질러도 바닷물은 오는 거죠. 크누트 대왕의 얘기의 초점이 바로 이겁니다. 하나님만이 전능하신 유일한 분이시다. 이 메시지를 그 왕은 전하려고 했던 겁니다. 욥도 같은 것을 발견했는데 땅에 기초를 놓으시고 아침으로 시작하고 또 밤으로 끝내시며 눈을 쌓아두고 별들을 운행하시는 분에 비교하면 우리는 아주 작은 먼지와 같은 존재이죠. 파도를 다스리는 분은 오직 한 분, 우주의 통치자인 하나님이시지 우리가 아닙니다. 크누트 대왕의 이야기는 우리가 스스로 너무 똑똑하고 잘난치 않은 생각이 떨릴 때 이런 크누트 왕의 생각을 해보면 좋을 것 같아요. 바다에 가서 민물더러 멈추라고 해보거나 해를 향하여 물러나라고 여러분 명령을 해보십시오. 우리는 그 누가 진정으로 지구하신 분인가를 깨닫게 됩니다. 하나님이 우리를 다스려 주는 것에 대해서 감사하게 될 겁니다. 전능하신 주님, 주님은 모든 것 위에 높이 계십니다. 제 인생을 다스리신 주님께 엎드려 경배합니다. 그렇습니다. 하나님만이 위대하시고 우리는 아주 작은 존재입니다. 그 사실이 참 좋습니다. 그분이 위대하시니